హాయ్ ఫ్రెండ్స్, ఈరోజు మనం బాష్ వాళ్ళ ఇంపాక్ట్ రెంచ్ని అన్బాక్స్ చేస్తున్నాం. దాని మోడల్ వచ్చేసి బాష్ GDS 18v-400 ఇంపాక్ట్ రెంచ్. ఈ ఛానల్ని మొదటిసారి చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి, పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి. వీడియోలోకి వెళ్ళిపోదాం. ఇది మనకు ప్యాకేజ్ ఫస్ట్ వచ్చి మనకు బాష్ వాళ్ళ సర్వీస్ సెంటర్ డైరెక్టరీ ఇచ్చారు. దీనిలో ఎక్కడెక్కడ సర్వీస్ సెంటర్స్ ఉంటాయో మనకు ఉంటుంది. నెక్స్ట్ వచ్చేసి వారంటీ కార్డు. ఈ వారంటీ మనం ఆన్లైన్ కూడా క్లెయిమ్ చేసుకోవచ్చు. నెక్స్ట్ మనకు వచ్చి యూజర్ మాన్యువల్ టూల్ ఇచ్చారు. నెక్స్ట్ యూజర్ మాన్యువల్ చార్జర్కి ఇచ్చారు. ఈ టూల్ వచ్చేసి బాష్ వల్ల 18V 5A రెండు 5A బ్యాటరీస్ వస్తుంది. ఒకటి ఇక్కడ ఉంది, ఇంకోటి టూల్కి పెట్టుంది. ఇంకోటి ఫాస్ట్ ఛార్జర్ ఇస్తారు. GAL 18V 40 అనే మోడల్ ఛార్జర్. ఇది ఒక బెల్ట్ క్లిప్ ఇస్తారు, మనం బెల్ట్కి హ్యాంగ్ చేసుకోవడానికి. ఇక టూల్లోకి వెళ్దాం. ఇది టూల్ వచ్చేసి ఇది ఒక ఇంపాక్ట్ రెంచ్. ఇది 400 Nm కలిగి ఉంటుంది. అండ్ బ్రష్లెస్ మోటార్ కూడా అనమాట. బ్రష్లెస్ అంటే కార్బన్ బ్రషెస్ దీనిలో ఉండవు. దానివల్ల మనకు ఉపయోగం ఏమిటి అంటే ఎక్కువ కాలం మన్నుతుంది, ప్లస్ తక్కువ బ్యాటరీతో ఎక్కువ వర్క్ చేస్తుంది. ఈ టూల్కి వచ్చేసి ముందు భాగాన్ని 1/2 ఇంచ్ స్క్వేర్ డ్రైవ్ అంటారు. ఇది 1/2 ఇంచ్ సాకెట్స్ తీసుకుంటుంది. ఇలా మనం 1/2 ఇంచ్ సాకెట్స్తో అటాచ్ చేసి నట్స్ బోల్ట్స్ లూజు టైట్ చేసుకోవచ్చు. మీరు తప్పకుండా దీనికి వాడాల్సింది ఇంపాక్ట్ సాకెట్స్. మామూలు సాకెట్స్ అయితే చీలిపోతాయి. ఈ టూల్కి ఒక స్పెషల్ ఫీచర్ ఉంది, ABR అంటారు, ఆటో బోల్ట్ రిలీజ్. దాని ఫీచర్ ఏంటంటే ఈ టూల్ బోల్ట్ని లూజ్ చేసిన తర్వాత ఆటోమేటిక్గా ఆగిపోతుంది. దానివల్ల అడ్వాంటేజ్ ఏంటంటే నార్మల్ ప్లేసెస్లో అయితే బోల్ట్ కింద పడ్డా పర్వాలేదు. కొన్ని టిపికల్ వర్క్ ప్లేసెస్లో బోల్ట్ కింద పడితే మనకు మళ్ళీ కనిపించడం కష్టం. అలాంటి మిస్ అయ్యే ఛాన్స్ ఉంటుంది. అలాంటివి లేకుండా ఇది ABR ఫీచర్ బోల్ట్ని కింద పడకుండా మిషన్ అక్కడికే ఆగిపోతుంది. ఇంకా బాష్కి వచ్చేసి నెక్స్ట్ ఫీచర్ EMP అంటారు, ఎలక్ట్రానిక్ మోటార్ ప్రొటెక్షన్. దీనిలో ఆ EMP ఫీచర్ వల్ల ఉపయోగం ఏమిటి అంటే మిషన్ ఓవర్లోడ్ అయినా హీట్ అయినా ఆటోమేటిక్గా ఆగిపోతుంది. నెక్స్ట్ ఫీచర్ వచ్చేసి బాష్ బ్యాటరీస్. ఇవి హీట్ సింక్ బ్యాటరీస్. రెడ్ కలర్ పోర్షన్ వచ్చి హీట్ సింక్. దీనిలో హీట్ నిలవనీయకుండా బయటికి పంపిస్తూ ఉంటుంది. దీనికి ఈ ఫీచర్ వచ్చేసి ECP అంటారు, ఎలక్ట్రానిక్ సెల్ ప్రొటెక్షన్. దాని ఉపయోగం ఏంటి అంటే డీప్ డిశ్చార్జ్ కాకుండా చూసుకుంటుంది. నార్మల్గా అదర్ బ్యాటరీస్ అదర్ కంపెనీవి డీప్ డిశ్చార్జ్ అయిపోయి తొందరగా పాడైపోతాయి. బాష్ అలా కానికుండా చేస్తుంది. అది ఫ్రెండ్స్ ఇవాల్టి అన్బాక్సింగ్ వీడియో. ధన్యవాదాలు.